హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? మీరు చూస్తున్నది కడతార్ విలేజ్ బైక్ మెకానిక్ యూట్యూబ్ ఛానల్ ఫ్రెండ్స్. నా పేరు యాదగిరి ఫ్రెండ్స్. మనకైతే టీవీఎస్ సూపర్ ఎక్సెల్ బండి 100XL ఉంది కదా, BS6లో. ఈ బండి అయితే స్టార్టింగ్ ట్రబుల్ అయితే వచ్చిందనమాట. ఈ బండి స్టార్టింగ్ ట్రబుల్ ఏమైంది, ఏం కథ అనేది మనం క్లియర్గా అయితే చూద్దాము. ఇది 100XL అనమాట, BS6లో. మనకు BS6 బండి అయితే స్టార్టింగ్ ట్రబుల్ అయితే చాలా ఉన్నాయి, చాలా ప్రాబ్లమ్స్ అయితే ఉన్నాయని చెప్పినా కదా. అందులో ఇది ఒక ప్రాబ్లం అనమాట. బండి అయితే స్టార్ట్ అవ్వట్లేదు. బండి స్టార్ట్ కాకపోతే మనం ఎట్లా చెక్ చేసుకుంటాం, ఏం కథ అనేది మీకు ఈ వీడియోలో క్లియర్గా చూపిస్తా. దాంతోపాటు మనకు పెట్రోల్ సప్లై అవుతుందా అయితే లేదనేది కూడా మీకు క్లియర్గా చూపిస్తా. ఈ వీడియోలో ఏంది అని అంటే, మనకు బండి స్టార్ట్ కాకపోతే ఏమేమి చెక్ చేసుకుంటాం, ఎట్లయితే చెక్ చేసుకుంటాం అనేది మీకు క్లియర్గా చూపిస్తా. దాంతోపాటు ఈ ప్రాబ్లం అనేది 100% సాల్వ్ చేసుకుందాము, సరేనా? కాకపోతే ఏంటి అంటే వీడియో లెంత్ అనేది కొద్దిగా పెద్దగా ఉంటుంది ఫ్రెండ్స్. కాకపోతే అడ్జస్ట్మెంట్ అయితే చేసుకొని చూడండి, ఎందుకంటే స్టార్టింగ్ ట్రబుల్ ఏ బండికైనా ఇట్లానే ఉంటుంది. ఈ 100XL అయితే సేమ్ టు సేమ్ ఉంటుంది. ఒకసారి నేను బండి అయితే స్టార్ట్ చేసి మీకు అయితే చూపించడానికి ట్రై చేస్తాను. ఇక్కడ సైడ్ అయితే తలంచి అయితే ఆన్ చేస్తున్నా చూడండి. తలంచి ఆన్ చేసి సెల్ఫ్ కొడితే బండి అయితే స్టార్ట్ అవ్వట్లేదు. ఈ రకంగా అయితే సౌండ్ అయితే వస్తుంది. బండి అయితే స్టార్ట్ అవ్వట్లేదు, చూడొచ్చు నువ్వు ఆల్రెడీ. బండి అయితే బ్యాటరీ గిట్ అన్నీ మంచిగానే ఉన్నాయి. మనం సెల్ఫ్ ఎంత కొట్టినా కూడా బండి అయితే స్టార్ట్ అవ్వట్లేదు. ఈ రకంగా అయితే అంటుందన్నమాట. ఓకే, మళ్ళీ నేను ఆన్ చేసి మళ్ళీ సెల్ఫ్ కొడుతున్నా చూడండి. ఒకసారి అయితే బండి ఇక్కడ సెన్సార్ లైట్ కూడా వెలిగిందనమాట. డైరెక్ట్ సెన్సార్ లైట్ అయితే వస్తుంది. ఇప్పుడైతే మనం ప్రాబ్లం క్లియర్ చేసేస్తే ఖచ్చితంగా అయితే సెన్సార్ లైట్ అయితే పోతుంది. బండి స్టార్ట్ అయితే ఖచ్చితంగా అయితే పోతుంది అనమాట, సరేనా? ఓకే, ఒకసారి చూడండి కింద నేను సెల్ఫ్ దగ్గర చూపిస్తా. ఒకసారి చూడండి సౌండ్ ఎట్లా వస్తుంది అనేది. బండి స్టార్ట్ చేస్తే ఈ రకంగా సౌండ్ వస్తుంది. బండి అయితే స్టార్ట్ అవ్వట్లేదు అనమాట. సౌండ్ విన్నారు కదా, ఈ సౌండ్ అయితే వస్తుంది అనమాట. మనం ఈ ప్రాబ్లం ఎట్లా సాల్వ్ చేయాలి, ఏం కథ అనేది మీకు నేను క్లియర్గా చూపిస్తా. కాకపోతే వీడియోలు ఎందుకు కొంచెం పెద్దగా ఉంటుంది. BS6 బండ్లు స్టార్టింగ్ ట్రబుల్ అనేది మనం నేర్చుకోవాలంటే ఇట్లాంటి వీడియోలు చూడాలి ఫ్రెండ్స్, సరేనా? ఈ వీడియోని మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. అలాగే ఈ వీడియోకి అయితే లైక్ చేయండి ఫ్రెండ్స్. కొత్త వారు అనేది మన ఛానల్ వస్తే సబ్స్క్రైబ్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది కట్టాల్ విలేజ్ బైక్ మెకానిక్ ఛానల్. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన కనిపిస్తున్న బెల్ ఐకాన్ బటన్ని క్లిక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయడం ద్వారా మా లేటెస్ట్ వీడియోస్ మీరు మిస్ కాకుండా ఉంటారు. అలాగే మీకు ఎలాంటి డౌట్స్ ఉన్నా మా వాట్సాప్ నెంబర్కి వాయిస్ మెసేజ్ చేయండి. మా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ బండి స్టార్ట్గా అయితే లేదు అని అంటే ఖచ్చితంగా అయితే ఈ ప్లగ్ దగ్గర అయితే మనం అడాప్టర్ అయితే తీసేస్తే ఇంట్లోకించి కరెంట్ వస్తుందా వస్తలేదా అనేది అయితే ఖచ్చితంగా అయితే చెక్ చేసుకోవాలన్నమాట. ఎందుకంటే ఒక బండి స్టార్ట్ అవ్వట్లేదు అని అంటే 100 రీజన్స్ ఉంటాయి. అందులో ఫస్ట్ ఆఫ్ ఆల్ మనం మెకానిక్ చెక్ చేసుకునేది ఏంటి అంటే ఇక్కడికి కరెంట్ వస్తుందా వస్తలేదా అని చెక్ చేసుకోవాలన్నమాట. ఇక్కడైతే నేను ఇక్కడ సెల్ఫ్ కొట్టి చూస్తున్నా. ఇక్కడైతే పవర్ అయితే వస్తుంది. ఒకసారి అయితే చూడండి, మీరు కూడా గమనించండి. మీరు బాగా చూడండి, చర్చ అని సౌండ్ వస్తుంది కదా, అది కరెంట్ వస్తుంది అనమాట. ఆల్రెడీ బండి కరెంట్ అయితే వస్తుంది. ఒకసారి అయితే చూడొచ్చు, కరెంట్ అయితే పర్ఫెక్ట్గా అయితే వస్తుంది. మీకు దగ్గర నుంచి అయితే చూపించడానికి నేను ట్రై చేస్తున్నా చూడండి. కనిపిస్తుందా? పవర్ అయితే వస్తుందన్నమాట, బరాబర్గా పవర్ అయితే వస్తుందన్నమాట. ఒక బండి స్టార్ట్ కావట్లేదు అని అంటే ఈ వైర్లకించి కరెంట్ అయితే రావాలి ఖచ్చితంగా. ఈ బండి కాదు, ఏ బండికైనా పర్వాలేదు, అన్ని బండ్లకు ఒకటే రకంగా ఉంటుంది. కరెంట్ అయితే ఇట్లా రావాలన్నమాట. ఎప్పుడైతే పవర్ వస్తుందో అప్పుడు బండి అయితే స్టార్ట్ అవుతుంది. దాంతోపాటు పవర్ వచ్చినా కూడా బండి స్టార్ట్ అవ్వట్లేదు అని అంటే మనము ట్యాంక్లో పెట్రోల్ ఉందా లేదా, మనకి ఏమైంది, ఏం కథ అనేది మొత్తం 1-2 సార్లు అయితే మనం చెక్ చేసేసుకోవాలి, సరేనా? ఇప్పుడైతే పవర్ అయితే వస్తుంది. మీరు 1-2 సార్లు అయితే చూపిస్తున్నా. పవర్ అయితే పర్ఫెక్ట్గా అయితే వస్తుంది. మీరు చూడండి, పర్ఫెక్ట్గా అయితే పవర్ అయితే వస్తుంది. కనిపిస్తుంది కదా, నేను ఇక్కడ పైన సెల్ఫ్ కొడితే ఆటోమేటిక్గా మనకైతే పవర్ అయితే వస్తుంది. ఓకేనా? ఇప్పుడు మనకి ఇక్కడ ప్లగ్ అయితే ఓపెన్ చేసి చూసుకోవాలన్నమాట. ఇప్పుడు ప్లగ్ అనేది ఎందుకంటే కొన్ని బండ్లకి ఏమవుతుంది అంటే ప్లగ్ అనేది ఎగిరిపోతుంది అనమాట. ఆ ప్లగ్ అనేది ఎగిరిపోయినప్పుడు ఖచ్చితంగా అయితే మనం ఈ ప్లగ్ అయితే చేంజ్ చేసుకోనికే చూడాలన్నమాట. ప్లగ్ ఎప్పుడైతే ఖరాబ్ అవుతుందో అప్పుడైతే బండి అయితే స్టార్ట్ కాదనమాట. ఇప్పుడైతే నేను ప్లగ్ అయితే ఓపెన్ చేసిన. ప్లగ్ అయితే పర్ఫెక్ట్గానే ఉంది ఫ్రెండ్స్, చూడొచ్చు. ప్లగ్ అయితే కొత్తగానే ఉంది. కొన్ని బండ్లకి ఏమైతే అంటే ప్లగ్ జామ్ అయిపోతుంది అనమాట. అట్లా కూడా స్టార్ట్ కాదనమాట, ఎందుకంటే పవర్ వస్తుంది. ప్లస్ మనం ప్లగ్ చెక్ చేసేసుకుంటే ప్లగ్ అయితే
పర్ఫెక్ట్గా ఉంది. ఇంకా ప్రాబ్లం ఏడుంది ఏం కథ అనేది 1-2 సార్లు అయితే మనం చెక్ చేసేసుకుందాము. ఇది BS6 బండి అనమాట. ఓకేనా, పవర్ చూడొచ్చు, పవర్ అయితే బరాబర్గా పవర్ అయితే వస్తుంది. పవర్ది ఏమైనా ప్రాబ్లం ఉందా అని కూడా చెక్ చేసుకుంటున్నాను అనమాట. అంటే ఈ పవర్ అనేది అందులోకించి మిస్పేర్ అవుతుంది అనమాట. అంటే ఎక్కువ తక్కువ వస్తూ ఉంటుంది. కాకపోతే ఈ బండికి అయితే పర్ఫెక్ట్గా అయితే వస్తుంది. మెయిన్గా పెట్రోల్ ఉందా లేదా ఇందులో, ఎందుకంటే ఈ బండి మినిమం BS6 కాబట్టి మినిమం 2 లీటర్లు ఉంటేనే బండి స్టార్ట్ అవుతుంది. అంటే లీటర్ నుంచి 1.5-2 లీటర్లు ఉంటేనే బండి స్టార్ట్ అవుతుంది. లేకపోతే ఆడ మనకు సెన్సార్ లైట్ అనేది చూపిస్తుంది అనమాట. ఓకే, మనం ఇందులో పెట్రోల్ అయితే ఉంది. ఒకసారి అయితే నేను ట్యాంక్ మూత తీసి అయితే చూపిస్తున్నాను చూడండి. మనకైతే పెట్రోల్ అయితే పర్ఫెక్ట్గా అయితే ఉంది. పెట్రోల్ అయితే మీరు చూడొచ్చు, పెట్రోల్ అయితే బాగానే ఉందన్నమాట. మనకు పెట్రోల్ అయితే మంచిగా కనిపిస్తుంది క్లియర్గా అయితే. మీకు ఒకసారి అయితే చూడండి, ట్యాంక్ ఇట్లా లోపితే కూడా బాగానే ఉందన్నమాట. దాదాపు 2 లీటర్ పైన ఉంటుంది, 2 లీటర్ దాకా ఉండొచ్చు అందాదా. ఓకేనా, ఇప్పుడైతే మనము ఇక్కడైతే మొత్తం పెట్రోల్ ఉంది, ఇవన్నీ ఉంది. ఇక్కడైతే మనం ఈ స్క్రూలు అన్నీ ఓపెన్ చేసేసుకోవాలి. ఇవన్నీ ఓపెన్ చేసేసుకొని మళ్ళీ ఏమైనా ప్రాబ్లం ఉందా, లేకపోతే పెట్రోల్ ఫ్యూల్ పంప్లకి నుంచి వస్తలేదా అవన్నీ చెక్ చేసేసుకుందాము. సరేనా, ఇవైతే నేను కొంచెం ఫాస్ట్గా అయితే ఈ కవర్లు అయితే ఇప్తా, ఈ స్టార్ స్క్రూలు పెట్టి కొంచెం ఫాస్ట్గా అయితే ఇప్తా. కవర్లు అన్నీ అయితే తిప్పినా ఇక్కడైతే పెట్రోల్ వస్తుందా అవసరం అనేది ఇదైతే ఓపెన్ చేసి చూసుకోవాలి. ఇక్కడ 8 నెంబర్ స్క్రూ ఉంది, ఇదైతే ఓపెన్ చేసి చూసుకుంటే మనకు పెట్రోల్ అనేది ఇక్కడ సప్లై అవుతుందా అవుతలేదా, మనం మెయిన్గా ఇక్కడికైతే పెట్రోల్ వస్తుందా వస్తలేదా అనేది మెయిన్ ఇంపార్టెంట్గా చెక్ చేసేసుకోవాలి. మీరు స్టెప్ బై స్టెప్ చూడండి, ఎందుకంటే పని కాబట్టి కొంచెం లేట్ అవుతుంది, వర్క్ కాబట్టి లేట్ అవుతుంది, ఫాస్ట్గా చూపించడానికైతే కాదనమాట. అందుకనే ఇక్కడ సైడ్ అయితే స్క్రూ ఓపెన్ చేసి అన్మాతం ఇట్లా తీస్తే మనకు ఆటోమేటిక్గా ఈ టైప్ అయితే మనకు వస్తుంది అనమాట. ఓకే, మనకి ఇందులోకి ఏంటి అంటే మనము పెట్రోల్ అనేది మనము ఆన్ చేసి ఆటోమేటిక్గా మనకు స్పీడ్గా అయితే కొడుతుంది అనమాట, బయటికి అయితే కొడుతుంది. ఓకే, నేను ఒకసారి మళ్ళీ నేను చూపిస్తున్నా చూడండి. పెట్రోల్ అయితే నేను తాళంచి ఆఫ్ చేసి ఆన్ చేసి ఆటోమేటిక్గా పెట్రోల్ అయితే రావాలి మనకైతే ఇక్కడికైతే. ఓకే, నేను ఇక్కడైతే చెక్ చేసేసుకుంటున్నా. ఓకేనా, ఇక్కడైతే మా వల్ల పెట్రోల్ పడితే మనకు ప్రాబ్లం అవుతుంది కాబట్టి నేను అడాప్టర్ అయితే పెట్టేస్తున్నాను. ఎందుకంటే మనకి అడాప్టర్ తీసింది అనుకోండి మళ్ళీ పెట్రోల్ పడితే మంటలాగా వస్తుంది అనమాట. అందుకోసమని ఇప్పుడు చెక్ చేసేసుకుంటున్నాను నేను ఇక్కడ. ఓకే, చూడండి, ఏమీ రావట్లేదు, అసలు ఏమీ రావట్లేదు అనమాట. పెట్రోల్ అయితే ఏమీ రావట్లేదు. నేను దగ్గర నుంచి చూపిస్తున్నా చూడండి, అసలు ఏమీ రావట్లేదు పెట్రోల్ అయితే. ఇంట్లోకించి అయితే మనము మంకురు చూపుతుంది కదా, మంకురు టైప్ అయితే వస్తుంది అనమాట పెట్రోల్ అయితే, ఆ టైప్ అయితే రావాలి. అసలు పెట్రోల్ అయితే ఏమీ రావట్లేదు, చూడురి, అసలు ఏమీ రావట్లేదు అనమాట. ఎట్లున్నది అట్లే ఉంది, అసలు అందులోకించి చిమ్ముతుంది అనమాట పెట్రోలు. అసలు ఏమీ రావట్లేదు, పెట్రోల్ అయితే ఏమీ రావట్లేదు. మనకు ప్రాబ్లం అనేది ఏడుంది ఏం కథ అనేది చూద్దాము. ఇప్పుడైతే ఇదైతే మంచిగానే ఉంది, మొత్తం టోటల్గా అయితే మంచిగానే ఉంది. ఒకసారి నేను ఇది మొత్తం అయితే చెక్ చేస్తున్నాను నేను, ఎట్లుంది ఏం కథ, ఏమైనా ప్రాబ్లం ఉందా లేకపోతే ఏమైనా జామ్ అయిందా ఏం కథ అనేది అయితే. కాకపోతే ఇదంతా పర్ఫెక్టే ఉంది. మనం అతల సైడ్ నుంచి ఇప్పుడు ఇతల చెక్ చేసినాం కదా, ఇతల సైడ్ నుంచి కాకుండా అతల సైడ్ నుంచి మనము ఇది అతలకించి పెట్రోల్ వస్తుందా వస్తలేదా మెయిన్గా, అంటే ఫ్యూల్ పంప్లకి నుంచి బయటకు కొడుతుందా కొడతలేదా అనేది చూద్దాం. ఇది కాకుండా అతల సైడ్ అయితే చెక్ చేద్దాము పర్ఫెక్ట్గా ఉందా లేదా అనేది. ఎందుకంటే ఇతల చెక్ చేసినాం, మనం అతల పర్ఫెక్ట్ వస్తుందా వస్తలేదు. ఇతలైతే పెట్రోల్ అయితే రావట్లేదు అనమాట. అతల సైడ్ వెళ్దాము, అతల సైడ్ వెళ్ళి మీకు నేను క్లియర్గా అయితే చూపించడానికైతే నేను ట్రై చేస్తాను. మనకు ప్రాబ్లం ఏడుంది ఏం కథ అనేది అయితే. మనమైతే ఇప్పుడైతే అన్నీ చెక్ చేసేసుకున్నాం. మనకి ఇక్కడ ఉన్న ప్రాబ్లం ఏముంది అని అంటే మనకు ఫ్యూల్ పంప్లకి నుంచి పెట్రోల్ వస్తుందా వస్తలేదా అనేది చూద్దాము. ఇప్పుడు నేను ఇక్కడ సైడ్ ఫ్యూల్ పంప్ కాడికి అయితే వచ్చిన, ఒకసారి అయితే క్లియర్గా చూడండి. ఇప్పుడు ఇక్కడ సైడ్ ఈ పైప్ ఉంది కదా, ఈ పైపులన్నీ చూడండి. ఇది మనం ఇందాక చెక్ చేసుకున్న పైపు అనమాట. ఈ పైప్ అనేది అక్కడ పెట్రోల్ పోయే పైప్ అనమాట. మనకి ఇక్కడ పెట్రోల్ వస్తుందా వస్తలే అనేది అయితే చూద్దాము. ఓకేనా, ఈ క్లిప్ అయితే తీసేసి మనం ఇక్కడ పెట్రోల్ వస్తుందా వస్తలే చెక్ చేద్దాము. ఇక్కడ లోపలికి ఇట్లా గట్టిగా ఇట్లా పచ్చగా ఉంది కదా, దీన్ని ఇట్లా గట్టిగా అక్కడ సైడ్ ఇక్కడ సైడ్ రెండు సైడ్లో ఇట్లా ప్రెస్ చేయాలి. ఇట్లా గట్టిగా ప్రెస్ చేస్తే ఆటోమేటిక్ ఇట్లా బయటకు వస్తుంది. ఇట్లా బయటకు వచ్చిన తర్వాత ఓకే, ఇక్కడికైతే పెట్రోల్ అయితే కనిపిస్తుంది, అంటే పైపులు అయితే కావచ్చు.
ఈ నుంచి పెట్రోల్ అనమాట. మనం తలంచి ఆన్ చేయగానే ఈ నుంచి పెట్రోల్ అయితే దుంకాలన్నమాట. ఆ దుంకితే బండి స్టార్ట్ అయిపోతుంది. ఓకేనా, ఇప్పుడైతే నేను తలంచి ఆన్ చేస్తున్నా, ఒకసారి అయితే చూడండి. అసలు ఏం రావట్లేదు అనమాట. మీరు చూడురి, ఇందులోకించి అయితే పెట్రోల్ అయితే రావాలి, అసలు ఏమీ రావట్లేదు అనమాట. ఒకసారి ఆన్ చేస్తున్నా, ఆఫ్ చేస్తున్నా, ఒకసారి అయితే చూడవచ్చు. అసలు ఏమీ రావట్లేదు అనమాట, ఎట్లున్నది అట్లే ఉంది. పెట్రోల్ వస్తేనే బండి స్టార్ట్ అవుతుంది, పెట్రోల్ రాంది బండి అయితే స్టార్ట్ కాదుగా ఫ్రెండ్స్. అందుకనే ఇప్పుడైతే ఇంట్లోకించి అయితే పెట్రోల్ వస్తలేదు. మనమైతే ఇది ఏమైంది, ఏం కథ, దీని ప్రాబ్లం ఏముంది, ఏం కథ. పంప్ అయితే పని చేస్తుంది, పంపు సౌండ్ అయితే వింటుర్రు కదా కిర్రమని, ఆ పంపు సౌండ్ అయితే వస్తుంది. కాకపోతే పెట్రోల్ అయితే రావట్లేదు అనమాట. పంపింగ్ పని చేస్తుంది, లోపల నుంచి ఏమైనా జామ్ అయిందా లేకపోతే ఏమైంది, ఏం కథ అనేది చూద్దాం. నేను కూడా ఫస్ట్ టైం అయితే ఇది ఓపెన్ చేయడం అయితే చూద్దాం, దాని పరిస్థితి ఎట్లుంది, ఏం కథ, ఏం జామ్ అయింది, ఏం కథ, దీని కథ ఏముంది అనేది మొత్తం మీకు నేను క్లియర్గా అయితే ఓపెన్ చేసి ఫిట్ చేసి చూపిస్తాను. మనకు మెయిన్గా ట్యాంకులకి పెట్రోల్ వస్తుందా వస్తలేదని కూడా చెక్ చేద్దాము. ఇప్పుడు నేను ముందుగా అయితే ఇక్కడ సైడ్ అయితే పైప్ అయితే తీసేస్తున్నా, ఒకసారి అయితే చూడండి. ఇది జస్ట్ ఎయిర్ పైప్ లాంటిది అనమాట, ట్యాంక్కి ఎయిర్ పైప్ లాంటిది. అంటే పెట్రోల్ ఎక్కువ ఏమి ఉండదు, జస్ట్ ఎయిర్ పోవడానికి ఉంటుంది కదా, ఆ టైప్ అయితే పనిచేస్తుంది అనమాట. ఓకే, ఇప్పుడు పెట్రోల్ పైప్ అయితే తీద్దాము. ఇదైతే పెట్రోల్ అయితే వస్తుందా వస్తలేదా, ఈ పైప్ అనమాట, పెట్రోల్ పైప్ అయితే. ఈ పైప్ కూడా మనం చెక్ చేసేసుకోవాలి, 1-2 సార్లు అయితే మనం చెక్ చేసేసుకోవాలి పెట్రోల్ వస్తుందా వస్తలేదా అనేది. నేనైతే ఈ పైప్ అయితే తీస్తున్నా. ఓకే, పెట్రోల్ వస్తుందా వస్తలేదా చూద్దాం. పెట్రోల్ అయితే పర్ఫెక్ట్ అయితే వస్తుంది. ఓకే, పెట్రోల్ అయితే బరాబర్గా వస్తుంది. ఓకే, మనమైతే పంపు ప్రాబ్లమే ఉంది. మనమైతే ఈ పంప్ అయితే ఓపెన్ చేద్దాం. మెయిన్గా అయితే ఇక్కడైతే పెట్టి ముందు ట్యాంక్లో ఉన్న పెట్రోల్ మొత్తం తీయాలి. ఎందుకంటే పంప్ ఓపెన్ చేయాలంటే ఖచ్చితంగా అయితే ఈ పంపు మొత్తం ఓపెన్ చేసుకోవాలంటే ఖచ్చితంగా పెట్రోల్ మొత్తం తీయాలి. ఈ పంపు ప్రాబ్లం ఏముంది, ఏం కథ అనేది మీకు నేను క్లియర్గా చూపిస్తాను. మెయిన్గా ఇప్పుడు పెట్రోల్ అయితే మొత్తం తీద్దాం, బండ్లకి నుంచి అయితే పెట్రోల్ అయితే తీద్దాము. ఇక్కడ ఈ కనెక్షన్ ఉన్నాయిగా, ఈ కనెక్షన్ మొత్తం తీసేసుకోవాలి. ఆ పంపు మొత్తం ఓపెన్ చేద్దాము. నేను కూడా ఫస్ట్ టైం ఓపెన్ చేస్తున్నా, ఎప్పుడు కూడా ఓపెన్ చేయలేదు. జస్ట్ మన ప్రాబ్లం వస్తే చూసి పెట్టినా. కాకపోతే చాలా రోజుల నుంచి అనుకుంటున్నా పంపు ఎట్లుంటుంది, ఏం కథ అనేది మీకు క్లియర్ చూపిస్తా. ఎట్లా ప్రాబ్లం అయితే పంపు లోపలనే ఉంది కాబట్టి మొత్తం ఓపెన్ చేద్దాం. ఎట్లుంది, ఏం కథ మీకు క్లియర్గా అయితే నేను చూపించడానికి నేను ట్రై చేస్తాను, సరేనా. ఇప్పుడైతే మనం ఏం చేద్దాం, పెట్రోల్ తీసుకోనికి ఒక క్యాన్ అయితే తీసుకున్నా, ఒక డబ్బాల పెట్రోల్ అయితే పడదాము. ఓ డబ్బాల పెట్రోల్ పట్టేసి కొంచెం ఫాస్ట్గా అయితే పడదాం. పెట్రోల్ పట్టేసి పెట్రోల్ మొత్తం తీద్దాం. పెట్రోల్ మొత్తం తీసేసి తర్వాత మనం పంప్ అయితే ఓపెన్ చేస్తా. పంప్ ఓపెన్ చేసి పంపులో ఏమేమి ఉన్నాయి, ఏం కథ, ఎట్లా ఫిట్ చేయాలి, ఏం కథ, పంపు ఎట్లా ఇచ్చిండు, ఏం కథ అనేది మీకు నేను క్లియర్గా అయితే చూపించడానికి అయితే ట్రై చేస్తాను. పంప్ ఏమైనా జామ్ అయిందా, ఎందుకోసం అయింది ప్రాబ్లం అనేది కూడా మనం 1-2 సార్లు అయితే చూసుకోవాలి. పెట్రోల్ అయితే ఇంత ఉంది ఫ్రెండ్స్, ఇగో చాలా పెట్రోల్ అయితే ఉంది, దాదాపు 2 లీటర్ల దగ్గర ఉంది పెట్రోల్. కాకపోతే బండి అయితే స్టార్ట్ అవ్వట్లేదు. ఓకే, ఇక్కడైతే పైప్ అయితే తీసేసిన, పంప్ అయితే ఓపెన్ చేద్దాము. ఓకే, ఇప్పుడైతే పైప్ తీసేసిన. ఇక్కడ సైడ్ అయితే మొత్తం ఈ 2 10 నెంబర్ బోల్టాలు ఓపెన్ చేసేస్తే మనకి పంపు మొత్తం బయటకు వచ్చేస్తుంది. ఫ్యూల్ పంప్ అంటారు. పంప్ అంటే మనకు పెట్రోల్ సప్లై చేసేస్తుంది అనమాట, ఇంజిన్కి పెట్రోల్ మొత్తం సప్లై చేసే పంప్ అనమాట. ఓకేనా, ఈ పంప్ అయితే చూద్దాం దాని పరిస్థితి ఎట్లుంది, ఏం కథ, ఎట్లా ప్రాబ్లం ఉంది కాబట్టి మనం ఎట్లా ఓపెన్ చేసేస్తున్నాం. ఓపెన్ చేసి దాని కథ ఎట్లుంది, ఏం కథ అనేది 1-2 సార్లు అయితే చెక్ చేసేసుకుందాము, సరేనా. ఇప్పుడైతే నేను ఇక్కడ సైడ్ అయితే 10 నెంబర్ టీ పాన అతల సైడ్ నుంచి సెట్ పాన పెట్టి అయితే ఓపెన్ చేస్తున్నా. ఎందుకంటే అతల సైడ్ నుంచి తిరుగుతుంది అనమాట ఓపెన్ చేస్తుంటే. ఈ 2 సైడ్లు అయితే మనం ఇవైతే ఓపెన్ చేసేసుకోవాలి. ఓకే, నేను అయితే కిందికి నుంచి అయితే పెడుతున్నా. ఈ టైప్ అయితే పెట్టేసి ఇట్లా మనం, ఎందుకంటే సెట్ పాన సపోర్ట్ ఉంటేనే వెళ్తుంది అనమాట, లేకపోతే అయితే వెళ్ళట్లేదు. ఓకే, ఇప్పుడైతే నేను ఇవి ఓపెన్ చేసేస్తున్నా. ఓకే, చాలా సింపుల్గా ఉంటుంది అనమాట. కాకపోతే మనం పంప్ ఓపెన్ చేస్తున్నాం కాబట్టి ఓపెన్ చేసినప్పుడు జాగ్రత్తగా ఉండాలన్నమాట. ఏమైనా మిస్ అయితే మళ్ళీ ప్రాబ్లం అవుతుంది. 1-2 సార్లు చూసుకుంటూ ఫిట్ చేయాలన్నమాట. ఓకే, పంప్ అయితే నేను మొత్తం బయటకు అయితే ఓపెన్ చేసేసిన. ఇదే ఇప్పుడు మనకు పెట్రోల్ సప్లై అయ్యేది ఇందులోకి, ఇక్కడికైతే సప్లై అవుతుంది అనమాట, ఇక్కడ నుంచి ఇక్కడ సప్లై అవుతుంది. ఓకే, ఇప్పుడైతే ఇక్కడైతే చిన్న జాలి లాంటిది ఉంటుంది అనమాట. ఇదైతే ఓపెన్ చేద్దాము. ఒకసారి మీకు నేను క్లియర్గా చూపిస్తాను. నేను అంటే మనకు పెట్రోల్ ఏమైనా కచరా వస్తుంది కదా, ఆ కచరా లాంటిది రాకుండా జాలి టైప్ ఉంటుంది అనమాట. వాళ్ళ జాలి జామ్ అయినా కూడా బండి అయితే పెట్రోల్ అయితే రాదనమాట. కాకపోతే జాలి అయితే కొంచెం జామ్ అయినట్టుంది, ఇక్కడ కనిపిస్తుందా, కొంచెం అడుగుకు కొంచెం జామ్ అయినట్టుంది. అదైతే సాఫ్ చేద్దాము మనమైతే. ఇక్కడైతే జాలి ఉందిగా, ఇదైతే జామ్ అయింది, మీకు కనిపిస్తుంది కదా క్లియర్గా. ఓకే, ఒకసారి అయితే పంపు కూడా చెక్ చేసేసుకున్నాం, ఎంతకైనా మంచిది. మనము అంతా ఓపెన్ చేసుకున్నాం కాబట్టి ఈ పంపు మొత్తం అయితే చెక్ చేసేసుకుందాము. లోపల ఎట్లుంది, ఏం కథ, ఈ మొత్తం ఈ స్క్రూలు ఉన్నాయి కదా, ఆ స్క్రూలు అన్నీ మనం కొంచెం ఫాస్ట్గా అయితే ఓపెన్ చేద్దాము.
సరేనా. ఇవన్నీ స్క్రూలు ఓపెన్ చేద్దాము. ఈ పంప్ ఎట్లా ఇచ్చిండు, ఏం కథ, ఎట్లా వర్క్ చేస్తుంది, ఏం కథ అనేది కూడా మీకు నేను క్లియర్గా అయితే చూపించడానికి నేను ట్రై చేస్తాను. సరే, మనమైతే ఎట్లా డౌట్ ఉంది కాబట్టి ఈ పంపు లోపల ఏమేమి ఉంది, ఏం కథ, మన ప్రాబ్లం ఉందా లేకపోతే ఏమైనా కచరా వచ్చిందా, ఏమైంది, ఏం కథ. కాకపోతే చిన్న జాల్ అయితే జామ్ అయింది. ఈ స్క్రూలు అయితే నేను కొంచెం ఫాస్ట్గా అయితే ఓపెన్ చేసేస్తున్నా. కొంచెం ఫాస్ట్గా అయితే ఓపెన్ చేసుకున్న తర్వాత మీకు నేను క్లియర్గా అయితే చూపించడానికైతే ట్రై చేస్తాను ఫ్రెండ్స్. ఎందుకంటే ఇవి స్క్రూలు అన్నీ ఓపెన్ చేస్తేనే మనకి అర్థమైపోతుంది అనమాట. అన్ని స్టార్ స్క్రూలే, దాంట్లో కింద చిన్న చిన్న పట్టీలు ఇచ్చింది అనమాట, ఇంప పట్టీలు, అవి కూడా చూపిస్తాను మీకు. నేనైతే ఈ టైప్ అయితే ఉంది. మొత్తం 1-2 సార్లు చెక్ చేసుకోవాలి ఎట్లుంది, ఏం కథ అనేది అయితే చూస్తే అర్థమైపోతుంది మనకు. క్లియర్గా చెప్పే అవసరం ఏం లేదు, చూస్తే అర్థమైపోతుంది ఎట్లుంది, ఏం కథ అనేది. ఓకేనా. ఇప్పుడైతే నేను ఈ టైప్ అయితే ఉంది కదా. ఓకే, ఇప్పుడు మనము ఇక్కడ సైడ్ చూడండి, మనం ఎట్లా వచ్చింది, ఏం కథ అనేది 1-2 సార్లు అయితే మనం చెక్ చేసేసుకోవాలి. ఈ పట్టీలు అయితే వచ్చినాయి అనమాట, చిన్న చిన్న పట్టీలు అయితే ఇచ్చిండు, అవన్నీ చూస్తున్నాను అనమాట. ఓకే, ఇప్పుడు మీకు అన్నీ క్లియర్గా అయితే నేను చూపించడానికైతే నేను ట్రై చేస్తాను. ఈ టైప్ అయితే ఉందన్నమాట పంపు మొత్తం. ఒకసారి మీకు దగ్గర నుంచి అయితే నేను చూపిస్తాను చూడండి. ఓకే, ఈ టైప్ అయితే ఉంది. మనం కొంచెం పెట్రోల్ పోసి అయితే కడుగుదాం దీన్ని. మనం మొత్తం నీట్గా అయితే క్లీన్ చేద్దాము. మనము పంప్ ఇప్పడం అయితే ఫస్ట్ టైమే అనమాట. ఈ పంప్ ఇప్పడం అయితే ఫస్ట్ టైమే, కాకపోతే జాగ్రత్తగా ఫిట్ చేయాలన్నమాట. ఎట్లున్నది అట్లా, ఇది ఎట్లా వర్క్ చేస్తుంది, ఏం కథ అనేది మీకు నేను క్లియర్గా అయితే చూపిస్తాను. సరేనా. ఇప్పుడు మన పంపు ప్రాబ్లం ఉంది, పెట్రోల్ అయితే రావట్లేదు. మీరు చూసారు కదా, పెట్రోల్ అయితే రావట్లేదు. ఓకే, ఇక్కడ సైడ్ అయితే నేను ఇవన్నీ చూస్తున్నా, ఎట్లా ఏమేమి ఓపెన్ చేయాలి, ఏం కథ, ఎట్లెట్లుంది, ఏం కథ అనేది 1-2 సార్లు అయితే చెక్ చేసేసుకుంటున్నాను అనమాట. ఓకే, మీకు నేను క్లియర్గా అయితే చూపిస్తాను పంపు ఎట్లా పనిచేస్తుంది, ఏం కథ అనేది అయితే. ఇప్పుడైతే మీకు ఇక్కడ సైడ్ అయితే నేను చూపిస్తాను చూడండి. ఇక్కడ సైడ్ స్క్రూలు అయితే ఓపెన్ చేస్తున్నా. ఇక్కడ 3 స్క్రూలు అయితే ఉన్నాయి. ఈ 3 స్క్రూలు అయితే ఓపెన్ చేసేస్తున్నా. 3 స్క్రూలు ఓపెన్ చేసేస్తే లోపల పంప్ అయితే బయటకు వచ్చేస్తుంది. నేను అవన్నీ అయితే ఓపెన్ చేసి మీకు నేను క్లియర్గా అయితే చూపిస్తాను. ఇక్కడ స్టార్ స్క్రూలు ఉన్నాయి కదా, ఇవైతే ఓపెన్ చేద్దాం. కొంచెం నెమ్మదిగా ఓపెన్ చేద్దాము, ఎందుకంటే మన లోపల స్ప్రింగులు లాంటివి అని ఉంటే మనకు పక్కకు జరిగినట్టు, ఇంకా ఆ లోపల చిన్న చిన్న ప్లేట్లు ఇస్తాడుగా, ఉల్టా పల్టా ఏమనేసి ప్రాబ్లం అయిపోతుంది అనమాట. 1-2 సార్లు మనం చెక్ చేసుకోవాలి ఎట్లుంది, ఏం కథ, అది ఏ టైప్ ఇచ్చిండు, ఏం కథ అనేది 1-2 సార్లు చెక్ చేసుకోవాలన్నమాట. మీకు ఫిట్ చేసేటప్పుడు కూడా మీకు నేను క్లియర్గా అయితే చూపిస్తాను, ఎట్లిచ్చిండు, ఏం కథ అనేది, ఇట్లా ఫిట్ చేసుకోవాలనేది కూడా మీకు క్లియర్గా చూపిస్తాను. వల్ల మనకు డౌట్ వచ్చి మనం వల్ల ఎప్పుడైనా పంప్ ఓపెన్ చేసినా కూడా మీకు నేను అర్థమవుతాటైతే మీకు క్లియర్గా అయితే చూపిస్తున్నాను అనమాట. ఎందుకంటే మనకు ప్రాబ్లం ఉంది కాబట్టి మనం ఓపెన్ చేసినాం, ప్రాబ్లం లేకపోతే అయితే మనం ఏమైతే ఓపెన్ చేయం కదా ఫ్రెండ్స్. అందుకోసమనే ఇది చిన్న ప్రాబ్లం ఉంది, దానికోసమనే ఓపెన్ చేస్తున్నా. ఏమైనా చెత్త కచరా ఏమైనా ఉందా, ఏం కథ అనేది. ఇంకొకటి ఏంటి అంటే చాలా రోజుల నుంచి అయితే ఏముంటుంది పంపులా అనేది డౌట్ ఉందన్నమాట. చూద్దాం ఎట్లిచ్చిండు, ఏం కథ పంప్ అనేది. ఇక్కడ ఎల్ఎంకి స్క్రూ ఉంది కదా, ఇది ఓపెన్ చేసేస్తే మొత్తం అయితే మనకు బయటకు వచ్చేస్తుంది ఈ పంపు సిస్టమ్ అనేది. ఏముంది లోపల, దాన్ని ఎట్లా ఉంది, ఏం కథ, ఏం వర్క్ చేస్తుంది, ఏం కథ అనేది చూద్దాం. సరేనా. ఇప్పుడైతే నేను ఎల్ఎంకి పాన తీసుకుని అయితే దాన్ని ఓపెన్ చేస్తాను. ఇక్కడ సైడ్ అయితే ఎల్ఎంకి పెట్టి అయితే దీన్ని ఓపెన్ చేస్తాను. కొంచెం టైట్గా ఉందన్నమాట. ఓకే, ఇప్పుడైతే ఓపెన్ చేసేసిన. ఓకే, మనకి ఎల్ఎంకి స్క్రూ అయితే వెళ్ళింది. ఎల్ఎంకి స్క్రూ వెళ్ళిన తర్వాత మీకు నేను ఇది సింపుల్గా జాగ్రత్తగా ఓపెన్ చేద్దాము. అది ఏముంది, ఏం కథ అనేది మీకు నేను క్లియర్గా చూపిస్తాను చూడండి. ఓకే, అనుమాతం ఇదైతే వెళ్ళింది పంప్ అనమాట. ఇది పంపు మొత్తం బయటకు వెళ్ళింది. ఇది అయితే ఈ టైప్ అయితే ఉంది, ఒకసారి చూడొచ్చు. ఈ లోపలైతే తిరిగేటట్టు ఉందన్నమాట, లోపల సైడ్ అయితే తిరిగేటట్టు ఉంది. ఓకేనా. మొత్తం ఈ టైప్ అయితే ఉంది. ఈ ఓరింగ్ అనేది ఇక్కడ సైడ్ అయితే వస్తుంది అనమాట. ఇక్కడ సైడ్ అయితే ఓరింగ్ అయితే వస్తుంది. మనం లాస్ట్లో అన్నీ పెడదాము. ఈ టైప్ అయితే ఉందన్నమాట. ఓకే, ఇప్పుడైతే ఇది ఒకసారి అయితే ఇది ఇక్కడికి పక్కెట్టేసి మనం ఒకసారి పంపు చెక్ చేసుకుందాం. పంపు ఎట్లా వర్క్ చేస్తుంది, ఏం కథ, అది లోపల ఇప్పుడు మనం ఓపెన్ చేసినాం కదా, అది అనేది ఎట్లా తిరుగుతుంది, ఏం కథ అనేది 1-2 సార్లు అయితే మనం చూద్దాము. సరేనా. ఇప్పుడు నేను క్లియర్గా అయితే చూపించడానికి నేను ట్రై చేస్తాను. సరేనా. ఇదైతే పంప్ అయితే కడిగి పెట్టుకుంటున్నాను అనమాట. మళ్ళీ ఎంబడే మనం చెక్ చేసుకున్న తర్వాత మళ్ళీ ఫిట్ చేసేసుకోవాలి కాబట్టి మొత్తం కడిగి పక్కెట్టేసుకుంటే మనకు సరిపోతుంది అనమాట. అంతే, ఏం కచరా అయితే ఏమీ లేదు. కాకపోతే జస్ట్ మనం అయితే చెక్ చేసేసుకుంటున్నాం అనమాట. మళ్ళీ ఏమైనా ప్రాబ్లం ఉంటే. ఇంకొకటి ఏమైతే అంటే ఇట్లా లబ్బాలు ఇస్తాడు కదా, ఈ లబ్బాలు ఉంటాయి అనమాట పక్కపోటి. ఈ లబ్బాల వల్ల ఏమవుతుంది అంటే పట్టుకున్నట్టు అవుతుంది అనమాట. పట్టుకున్నట్టయితే లబ్బర్ అనేది ప్రెస్సింగ్ అయితే ఉండాలి అనమాట. అక్కడిక్కడ మన గుండె టైప్ కొట్టుకుంటూ ఉండాలి. కొన్నిటికి కట్టిస్తారు అనమాట. అట్లున్నప్పుడు ఏమవుతుంది అని అంటే ఆ లబ్బర్ టైట్ అయిపోయినప్పుడు కూడా మనకు కొన్ని ప్రాబ్లమ్స్ అయితే వస్తాయి అనమాట. అట్లా. ఓకేనా. ఇదంతా ఇదైతే తిరగట్లేదు.
ఫుల్ టైట్ ఉందన్నమాట. ఓకే, ఒకసారి అయితే మనము బండికి ఇద్దాం, బండికి ఇట్టి చెక్ చేద్దాము మనకు ఇది ఎట్లా వర్క్ చేస్తుంది ఏం కథ. నాకు కూడా చూడాలని ఉంది, అందుకనే ఇట్లా చెక్ చేస్తున్నా ఇది పంప్ అనేది ఎట్లా పనిచేస్తుంది ఏం కథ. ఓకే, ఇదైతే పెట్టినా తాళంచి ఆన్ చేస్తున్నా చూడండి. ఇదైతే తిరుగుతుంది, తాళంచి అయితే ఆన్ చేస్తున్నా, ఒకసారి చూడండి కనిపిస్తుందా. రబ్బర్ కూడా చూడండి ఎట్లా కొట్టుకుంటుంది లోపల సైడ్ నుంచి. ఈ టైప్ వర్క్ చేస్తుంది చూడండి లోపల. అది పంప్ అయితే బాగుంది. ఓకే, ఇప్పుడైతే మనం ఈ క్లిప్ తీసేసి మనం యథావిధిగా ఎట్లున్నట్లయితే ఫిట్ చేద్దాము. ఓకేనా, ఇప్పుడైతే దీన్ని ఇది రౌండ్ది వచ్చిందిగా దాంట్లో సమానంగా ఇట్లా కూర్చోబెట్టాలన్నమాట. అంటే దాంట్లో ఆ ఓళ్ళ సమానంగా ఇట్లా ఈ టైప్ అయితే కూర్చోబెట్టాలి. నేను ఈ టైప్ అయితే పెట్టేసి స్ట్రేట్గా అయితే ఇట్లా కూర్చోబెడుతున్నా. ఒకసారి చూడొచ్చు, స్ట్రేట్గా అయితే ఈ టైప్ అయితే కూర్చోబెట్టినా. మనము ఈ స్క్రూలు అనేది స్ట్రేట్గా చేయాలన్నమాట. ఇట్లా మనకు పర్ఫెక్ట్గా అయితే కూర్చుంది, లోపలైతే ఏమీ రాలేదు. ఓకే, ఇక్కడైతే ఎల్లంకి స్క్రూ అయితే దీనికైతే సెట్టింగ్ వచ్చేసింది. ఓకే, ఇప్పుడైతే మనం ఇక్కడైతే ఎల్లంకి స్క్రూ అయితే ఫస్ట్ ఎక్కించుకొని తర్వాత చిన్న పట్టి వచ్చిందనమాట, ఆ పట్టి పెట్టేసి మనం ఫుల్ టైట్ చేసేస్తే సరిపోతుంది. ఒకసారి చూడండి మొత్తం ఇక్కడ ఎల్లంకి స్క్రూ ఫిట్ చేసిన తర్వాత మీకు నేను చూపిస్తాను. నేను పట్టి వచ్చిందనమాట, ఆ పట్టి పెట్టేసి ఫిట్ చేస్తే సరిపోతుంది. ఓకే, ఇప్పుడు ఎల్లంకి స్క్రూ అయితే ఇక్కడ సైడ్ అయితే ఫుల్ టైట్ చేసేస్తున్నా. ఓకే, ఈ టైప్ పట్టీలు ఇచ్చిందనమాట, మొత్తము స్క్రూ టైప్ ఇట్లా ఈ టైప్ పట్టీలు ఇచ్చిండు. ఈ టైప్ అయితే ఇట్లా పెట్టేసి దీనికి స్క్రూలు ఫిట్ చేసేస్తే సరిపోతుంది అంతే. ఈ టైప్ అయితే ఇచ్చిండనమాట పట్టీలు. అతల సైడ్ కూడా సేమ్ టు సేమ్ ఇచ్చిండు పట్టీ, కాకపోతే ఇంకోటి 2 ఎక్స్ట్రా పట్టీలు ఇచ్చిందనమాట అంతే. ఇవైతే మనం కొంచెం ఫాస్ట్గా అయితే టైట్ చేసేద్దాం. ఇక్కడ స్క్రూలు పెట్టేసి ఫాస్ట్గా అయితే టైట్ చేద్దాము. ఓకే, ఈ టైప్ అయితే నేను ఫుల్ టైట్ చేసేస్తున్నాను చూడండి. మళ్ళీ ఇప్పకుండా మళ్ళీ ఒకటేసారి మనం ఫుల్ టైట్ చేసేస్తున్నాం. ఓకే, మనకైతే పర్ఫెక్ట్గా అయితే అయిపోయింది. ఇటు సైడ్ అయితే ఏమీ లేదు, ఇటు సైడ్ అయితే మనం చూడొచ్చు. ఇటు సైడ్ అయితే ఏం లేదు, ఇటు సైడ్ అయితే మొత్తాన్ని అయితే కడిగి మళ్ళీ నీట్గా అయితే కడిగి ఫిట్ చేసేస్తున్నా. అంటే మన కచరా ఉంటే మనకు అర్థమైపోతుంది అనమాట. ఓకే, ఇప్పుడైతే ఇక్కడైతే ఏమీ లేదనమాట, మొత్తం కడిగిన. మనకు పెట్రోల్ అయితే పర్ఫెక్ట్ అయితే వస్తుంది. ఇందులో కూడా ఏమైనా కచరా ఉందా అని కూడా చెక్ చేస్తున్నాను అనమాట. ఇంట్లో ఏమైనా కచరా ఉందా ఏంది ఏం కథ అనేది 1-2 సార్లు అయితే చెక్ చేసేసుకుంటున్నాం. ఓకే, మనం ఈ టైప్ అయితే వచ్చిందనమాట అది. ఓకేనా. ఓకే, ఇప్పుడైతే చూడొచ్చు మన కచరా ఉందని చెక్ చేసుకుంటున్నాను అనమాట. 1-2 సార్లు అయితే మనం చెక్ చేసుకోవాలి. మళ్ళీ మనం ఓపెన్ చేయలేము కాబట్టి. ఓకే, రబ్బర్ చూడొచ్చు. ఓకే, మొత్తం సామాన్ అనమాట దీన్ని చూడొచ్చు మొత్తము. ఓకే, మనకు కొంచెం పెట్రోల్ తోటే మొత్తం నీట్గా అయితే కడిగి. ఓకే, ఇక్కడైతే నీట్గా అయితే కడిగి పక్కకి వేసేసుకొని మొత్తం సామాన్ ఉంది, సామాన్ మొత్తం అయితే కొంచెం ఫాస్ట్గా అయితే కడిగి పక్కకి వేసుకొని మనం ఫిట్టింగ్ అయితే చేద్దాము. సరేనా, ఇవి చిల్లర సామానే కాబట్టి కొంచెం ఫాస్ట్గా అయితే కడుగుదాము. ఓకే, ఏం కచరా అయితే ఏమీ లేదనమాట. కాకపోతే ఏమవుతుంది అంటే రబ్బర్ అనేది గట్టిగా అయినా కూడా ఏమైనా జాలి జామ్ అయింది, చిన్న జాలి, ఆ జాలి జామ్ అయినా కూడా పెట్రోల్ అయితే సప్లై కాదనమాట. మీకు అది కూడా నేను చూపిస్తాను, లాస్ట్లో అయితే చూపిస్తాను మీకు. నేను ఇప్పుడు మొత్తం కడిగిన తర్వాత మీకు లాస్ట్లో చూపిస్తాను మీకు. ఇవన్నీ కొంచెం ఫాస్ట్గా అయితే కడుగుదాము. ఏం ఐటమ్ అయితే ఎక్కువ ఏం లేవు అనమాట, ఇంతే అనమాట పంప్ అనేది. ఎప్పుడైనా డౌట్ ఉన్నా కూడా ఓపెన్ చేస్తే మనకు క్లియర్ అయిపోతుంది అనమాట. చిన్న ప్రాబ్లమ్సే వస్తాయన్నమాట, పెద్ద అయితే ఏముండవు. మెయిన్గా ఈ జాలి అయితే జామ్ అయిపోయింది, మీరు చూస్తే మీకు అర్థమైపోతుంది. నేను ఇంట్లో అయితే పెట్రోల్ అయితే పోస్తున్నా, ఒకసారి అయితే చూడొచ్చు. అది కచరా ఉందన్నమాట లోపల, ఈ జాలి లోపల కచరా ఉంది. కనిపిస్తుందా? ఇక్కడ సైడ్ బ్లాక్ కనిపిస్తుంది చూడండి ఒకసారి, ఇక్కడ సైడ్ బ్లాక్ కనిపిస్తుంది అనమాట. అది బయటికి వెళ్తుందేమో నేను ట్రై చేస్తున్నా. ఇక్కడ సైడ్ బ్లాక్ ఉందన్నమాట, మొత్తం చెత్తలాగా ఉందన్నమాట, అడుగుకు చెత్తలాగా ఉందన్నమాట. ఓకే, మనమైతే ఇప్పుడైతే దీనైతే లోపల లాస్ట్కి చూడండి, లాస్ట్ కచరాలాగా ఉందన్నమాట, అది వెళ్తలేదు. మనం కట్టెపుల్ల పెట్టి తీద్దాము. మనము కట్టెపుల్ల పెట్టి తీస్తే మనకు ఆటోమేటిక్గా బయటికి వెళ్ళడానికి వస్తుంది అనమాట. ఓకేనా, ఇట్లా చిన్న ఇట్లా వెళ్తుందనమాట కచరా లాంటిది. ఇట్లా అర్థమైందా? ఈ కచరా అయితే జామ్ అయిందనమాట, చూడొచ్చు. ఇంకేమైనా ఉందా అని కూడా చెక్ చేసేసుకుందాము. ఎందుకంటే మనకి ఇట్లా జామ్ అయిందనుకోండి, మనకి పెట్రోల్ అయితే సప్లై కాదనమాట. అది ఒకటే ప్రాబ్లం వల్ల మనకు, కాకపోతే ఏంటంటే మనకు డౌట్ ఉంది కాబట్టి చెక్ చేసేసుకుందామని మొత్తం అయితే ఓపెన్ చేసినాం అనమాట, అంతే.
ఓకేనా. ఎందుకంటే ఇప్పుడు మనం ఇప్పుడు కూడా డౌట్ ఉండొద్దు అని చెప్పేసి. సరేనా, ఇప్పుడైతే నేను ఈ జాలి మొత్తం చెక్ చేసేసుకుంటున్నా. పెట్రోల్ అయితే ఇండ్లకించి అయితే పోతుంది కాబట్టి కచరా మొత్తం వీడినే వచ్చి ఆగుతుంది అనమాట. ఇప్పుడు మీకు బండి స్టార్టింగ్ ట్రబుల్ ఏమైనా వచ్చినా కూడా పెట్రోల్ సప్లై కాకుండా కూడా ఇలా జాలి అయితే అనుమాతం పంప్ ఓపెన్ చేయకుండానే జాలి అనుమాతం ఇట్లా తీసి వెళ్తుంది బయటికి. ఆ జాలి తీసేసి సాఫ్ చేసి మళ్ళీ ఫిట్ చేస్తే సరిపోతుంది అంతే. సరేనా, ఇదైతే అయిపోయింది. ఇక్కడ సైడ్ అయితే మొత్తం జాలి అయితే సాఫ్ చేసేసిన. పర్ఫెక్ట్ అయిపోయింది. చూడొచ్చు మొత్తం పర్ఫెక్ట్ అయితే అయిపోయింది. ఓకే, ఇప్పుడైతే పంప్ అయితే ఫిట్టింగ్ అయితే చేద్దాము. ఓకే, పంప్ అయితే నేను ఎట్లా ఫిట్ చేస్తున్నా అనేది చూడొచ్చు. ఈ పంప్ అనేది ఈ టైప్ అయితే ఉండే అనమాట. ఫస్ట్ ఆఫ్ ఆల్ ఒకసారి ఈ టైప్ అయితే ఉండే, ఇది ఇట్లా ఉంది కదా, ఇక్కడ చూడండి ఒకసారి క్లియర్గా. ఇక్కడైతే ఈ ఎల్పు ఉందన్నమాట, అక్కడైతే చిన్న ఉంది. ఈ టైప్ అయితే ఉండే అనమాట పంప్ అయితే. ఓకే, దీనికి 2 వాచాలు అయితే వచ్చినాయి. ఇక్కడ సైడ్ అయితే ఓరింగ్లు అంటారు, ఇది చిన్నవి. ఆ ఓరింగ్లు అయితే వచ్చినాయి అంటే పెట్రోల్ లీకేజ్ కాకుండా అనమాట. ఈ ఓరింగ్లు అనేవి పెట్రోల్ అంటే మనం ప్లాస్టిక్ కదా అది ఫిట్ చేసేది, దాంట్లోకించి మనకు పెట్రోల్ అనేది పోతుంటుంది వస్తుంటుంది అనమాట. అందుకనే దీంట్లోకి ఓరింగ్ అయితే ఇచ్చిండు. ఈ 2 ఓరింగ్లు అయితే మిస్ చేయదు అనమాట. ఓకే, ఈ టైప్ అయితే ఉంటుంది. ఈ టైప్ అయితే పెట్టేసాయి ఇక్కడ అక్కడ. ఈ టైప్ ఇక్కడ అక్కడైనా ఏం కాదు, అక్కడ ఇక్కడైనా ఏం కాదు, 2 సమానం ఉన్నాయన్నమాట. లబ్బార్ అయితే నేను చెక్ చేసుకుంటున్నా. అంటే మళ్ళీ మనం ఇప్పింది ఫస్ట్ టైం కదా, ఎక్కడిది పెట్టినా కూడా ఏం కాదనమాట. అందుకోసం చెక్ చేసుకుంటున్నా. తర్వాత ఒక స్ప్రింగ్ అయితే ఈ టైప్ అయితే వచ్చింది. ఇది ఈ టైప్ అయితే ఉందన్నమాట. ఓకే, ఈ టైప్ అయితే ఉంది. దీన్ని మనం స్ట్రైట్గా ఈ టైప్ అయితే స్ట్రైట్గా అయితే కూర్చోబెట్టాలి. చూడవచ్చు ఇట్లా ఈ టైప్ అయితే వచ్చిందనమాట. ఇట్లా సమానం అని దగ్గరికి ఇట్లా గట్టి ఒత్తి పట్టి మనము ఇక్కడ పట్టి వచ్చిందిగా, ఈ పట్టి పెట్టేసి మనము ఫుల్ టైట్ చేసుకోవాలన్నమాట. స్క్రూలు ఉన్నాయి కదా, స్క్రూలు వస్తే స్క్రూలు అయితే వేసేసి మనం ఫుల్ టైట్ చేసుకోవాలన్నమాట. మొత్తం అయితే ఫుల్ టైట్ చేసేసుకోవాలి. ఓకే, ఇక్కడైతే నేను స్క్రూ అయితే ఎక్కిచ్చేస్తున్నాను చూడండి. ఎక్కిచ్చేసేసి మనం ఫుల్ టైట్ చేసుకుంటే సరిపోతుంది. ఓకే, ఇది కొంచెం స్ప్రింగ్ ఉంది కాబట్టి కొంచెం ఇబ్బంది పెడుతుంది అనమాట. అంటే మనము గిట్టింగ్ అనే వరకు కొంచెం ఇబ్బంది పెడుతుంది. జాగ్రత్తగా ఫిట్ చేయాలన్నమాట. మనము 1-2 సార్లు అయితే జాగ్రత్తగా ఫిట్ చేయాలి. ఓకే, మనం ఇతల సైడ్కు ఈ టైప్ వచ్చింది కదా, ఈ టైప్ అయితే ఇక్కడ సైడ్ చూడవచ్చు. ఈ టైప్ అయితే వచ్చింది. ఇక్కడ పట్టీ వచ్చింది అనమాట చిన్నది. ఈ పట్టీ అనుమాతం ఇట్లా పెట్టేసి దీన్ని మనం ఫుల్ టైట్ చేసేస్తే సరిపోతుంది. ఓకే, నేను ఇప్పుడు అయితే దీన్ని పెట్టేసి దీన్ని అయితే ఫుల్ టైట్ చేసేస్తున్నా. ఓకే, ఈ టైపు ఇక్కడ ఈ పట్టు ఎక్కిచ్చేసుకుంటే సరిపోతుంది. మనం అన్ని స్క్రూలు మనం ఫుల్ టైట్ చేసేసుకుందాం. ఇక్కడ నేను పట్టు అయితే ఎక్కిచ్చేసి దీని అయితే కొంచెం ఫాస్ట్గా అయితే చేద్దాం. ఆపోజిట్ టైట్ చేసేసుకోండి. అన్ని స్క్రూలు అయితే ఫుల్ టైట్ చేసేసుకుంటే సరిపోతుంది. పంపు మొత్తం ఫిట్టింగ్ అయితే అయిపోయింది. చూడొచ్చు అన్ని స్క్రూలు అయితే నేను ఫుల్ టైట్ చేసేసిన. పట్టి గిట్టి ఎట్లున్నది అట్లయితే యథావిధిగా ఫిట్టింగ్ అయితే చేసేసిన. ఓకేనా, మొత్తం కంప్లీట్ అయితే అయిపోయింది. చూడొచ్చు మొత్తం పంప్ అయితే కంప్లీట్ అయిపోయింది. మనం ఇక్కడైతే చిన్న జాలి అయితే పెట్టలేదు, ఆ జాలి అయితే పెట్టేద్దాము. కాకపోతే మనం ఇక్కడ సైడు మనం ఫిట్ చేసుకున్న తర్వాత లాస్ట్లో అయితే పెడదాము. సరేనా, ఓకే, మనం ఇదైతే ఈ టైప్ అయితే మనం ఇడైతే ఫిట్ చేసేద్దాము. ఓకేనా, ఈ టైప్ పెట్టేసి మనం కొంచెం ఫాస్ట్గా అయితే దీని అయితే ఎక్కించేద్దాం. 10 నెంబర్ బోల్టాలు ఉన్నాయి కదా, ఈ 10 నెంబర్ బోల్టాలు అయితే పెట్టేసి కొంచెం ఫాస్ట్గా అయితే దీని వర్క్ అయితే మనం కంప్లీట్ చేద్దాం. ఫుల్ టైట్ చేసేసిన, మొత్తం కంప్లీట్ అయితే అయిపోయింది. పంప్ అయితే ఎక్కిచ్చేసిన. ఇక్కడ జాలి ఉంది కదా, ఈ జాలి మెయిన్ ఇంపార్టెంట్ కాబట్టి ఈ జాలి అయితే కచరా అయితే ఏమీ లేదు. ఇందులో కచరా వస్తే జామ్ అయిపోతుంది. ఓకే, ఇదైతే ఇక్కడ సైడ్ అయితే పెట్టేస్తున్నా. యథావిధిగా మన పెట్రోల్ ట్యాంక్ నుంచి వచ్చే పెట్రోల్ పైప్ అయితే ఉంటుంది అనమాట. ఓకే, ఇదైతే పెట్టేసి ఇక్కడ పైప్ అయితే పెట్టేస్తున్నా నేను. పెట్రోల్ పైప్ ట్యాంక్ నుంచి వచ్చిన పెట్రోల్ పైపు అది పెట్టేసిన తర్వాత ఇక్కడ సైడ్ హెయిర్ పైప్ ఉంది, అది కూడా పెట్టేస్తా. ఓకే, ఈ పైప్ కూడా పెట్టేస్తున్నా చూడండి. ఓకే, ఇది కూడా కొంచెం ఫాస్ట్గా అయితే లోపలికి పెట్టేసేయాలి. లోపలికి పెట్టేసి ఇట్లా క్లిప్ పెట్టేసేస్తే సరిపోతుంది. అక్కడ సైడ్ కూడా క్లిప్ పెట్టాలి. క్లిప్లో అయితే కంపల్సరీ కింద ఈ కనెక్షన్ వచ్చింది కదా, ఈ కనెక్షన్ అయితే ఇక్కడ సైడ్ అయితే ఈ టైప్ అయితే కూర్చోబెట్టేస్తే
ఓకే, మొత్తం సెటప్ అయితే ఫస్ట్ ఎట్లున్నో అట్లయితే సెటప్ అయితే అయిపోయింది. ఇప్పుడు మనం ట్యాంక్లో పెట్రోల్ పోసి ఇంట్లోకి నుంచి పెట్రోల్ సప్లై అవుతుందా అవుతలేదు అనేది 1-2 సార్లు మనం చెక్ చేసేసుకోవాలి. ఎందుకంటే అందులోకి నుంచి పెట్రోల్ సప్లై అయితేనే బండి అయితే స్టార్ట్ అవుతుంది. ఇప్పుడైతే నేను తీసిన పెట్రోల్ అయితే మళ్ళీ ట్యాంక్లో మొత్తం పోసేస్తున్నా. ఈ ట్యాంక్లో పోసేసి మనకి లోపల కచ్చర జామ్ అయింది కదా, జాలే జామ్ అయింది కాబట్టి ఒకసారి అయితే మనం పెట్రోల్ మొత్తం ఫాస్ట్గా అయితే పోసేసి మళ్ళీ చెక్ చేసేసుకుందాం. మనకు సరిగా మనం తాళం చేయి ఆన్ చేస్తే అందులోకి పెట్రోల్ అయితే కొట్టాలన్నమాట. పెట్రోల్ కొట్టకపోతే బండి అయితే స్టార్ట్ కాదు. ఓకే, ఇప్పుడైతే మొత్తం పెట్రోల్ పోసేసిన, తాళం చేయి అయితే పెడుతున్నా. తాళం చేయి అయితే పెట్టేసి ఇప్పుడు మీకు ఒకసారి నేను క్లియర్గా అయితే చూపిస్తాను చూడండి. ఈ ఇంట్లోకి నుంచి పెట్రోల్ రావాలన్నమాట. తాళం చేయి ఆన్ చేస్తే అందులోకి పెట్రోల్ రావాలి. అట్లా వస్తే మనకు వర్కింగ్ చేస్తున్నట్టు. నేను తాళం చేయి అయితే ఆన్ చేస్తున్నా చూడండి. ఓకే, పెట్రోల్ అయితే బరాబర్ వస్తుంది చూడొచ్చు. ఇట్లా రావాలన్నమాట పెట్రోల్. ఇట్లా వస్తే 100% బండి అయితే స్టార్ట్ అవుతుంది. ప్రాబ్లం అయితే ఏమీ ఉండదు. ఓకేనా, ఇట్లా చేస్తే మనకు పెట్రోల్ అయితే ఇట్లా రావాలన్నమాట. తాళం చేయి ఆన్ చేస్తే ఇట్లా రావాలి. తాళం చేయి ఆఫ్ చేసి ఆన్ చేస్తే ఇట్లా పెట్రోల్ అయితే రావాలన్నమాట. ఇట్లా వస్తే ఏంటి అంటే పంప్ అనేది పర్ఫెక్ట్గా పనిచేస్తుంది అనమాట. ఓకేనా, ఇక్కడైతే పైపు పెట్టిద్దాం, బండి అయితే స్టార్ట్ చేద్దాం. పెట్రోల్ అయితే బరాబర్గా వస్తుంది. మనం అతల సైడ్ నుంచి వెళ్ళి మనం ఆడ స్క్రూ అయితే ఓపెన్ చేసినాం కాబట్టి ఆ స్క్రూ అయితే ఫిట్ చేసేద్దాము. ఓకేనా, ఇక్కడైతే మొత్తం కంప్లీట్ అయిపోయింది చూసుకోవచ్చు. మొత్తం ఏవి లేదు, మొత్తం కంప్లీట్ అయిపోయింది వర్క్ మొత్తము. అతల సైడ్ నుంచి పోయి మనం బండి అయితే స్టార్ట్ చేద్దాము. ఇప్పుడు ఇక్కడ సైడ్ అయితే మనం ఒక స్క్రూ అయితే ఓపెన్ చేసేసినాము. ఇక్కడ స్క్రూ ప్లగ్ అన్నీ ఓపెన్ చేసినాము. ఇవైతే మనం ఫిట్ చేసేద్దాం మొత్తము. ఇది ఉంది కదా, ఇది మొత్తం పర్ఫెక్టే ఉంది. మొత్తం అయితే ఇట్లా లోపలికి పెట్టేసి మనం ఇది ఫుల్ టైట్ చేసేస్తే సరిపోతుంది. ఇక్కడ సైడ్ అయితే నేను పెట్టేసి హనుమాతం లోపల పెట్టేసి ఇక్కడ చూడొచ్చు పర్ఫెక్ట్గా అయితే కూర్చోబెడుతున్నా. ఏమైనా కచ్చిరా ఉంటే ఇబ్బంది అవుతుందని ఇట్లా ఈ టైప్ అయితే హనుమాతం కూర్చోబెట్టి ఇక్కడ స్క్రూ అయితే ఫిట్ చేయాలన్నమాట. 8 నెంబర్ స్క్రూ, 8 నెంబర్ టీపానతో మనం ఫుల్ టైట్ చేసేస్తే సరిపోతుంది. తర్వాత మనం ప్లగ్ అవన్నీ ఫిట్ చేసి బండి స్టార్ట్ చేసేస్తే బండి స్టార్ట్ అయిపోతుంది. 100%గా స్టార్ట్ అయిపోతుంది. ఓకేనా, ఇక్కడైతే నేను స్క్రూ అయితే నేను ఫుల్ టైట్ చేసేస్తున్నా. ఓకే, ఇప్పుడైతే నేను స్క్రూ అయితే ఫుల్ టైట్ చేసేస్తున్నా. ఓకే, మనకైతే ఇదైతే ఫుల్ టైట్ అయిపోయింది. మనం ఇక్కడ అడాప్టర్ అంతా పర్ఫెక్ట్గా ఉంది. ప్లగ్ అయితే ఉంది. ప్లగ్ అయితే కొంచెం ఫాస్ట్గా అయితే ప్లగ్ అయితే ఫిట్ చేసేద్దాము. ఓకేనా, ఇప్పుడైతే కొంచెం ఫాస్ట్గా అయితే నేను ప్లగ్ అయితే ఫిట్ చేస్తాను. ప్లగ్ అయితే ఫుల్ టైట్ అయిపోయింది. ఇక్కడైతే అడాప్టర్ అయితే పెట్టేస్తున్నా. అడాప్టర్ పెట్టేసిన తర్వాత ఇప్పుడైతే బండి అయితే స్టార్ట్ చేద్దాము. ఫైనల్కి అయితే వచ్చింది. బండి అయితే స్టార్ట్ చేద్దాం. తాళం చేయి అయితే ఆన్ చేసిన. ఇక్కడైతే ఈ లైట్ అయితే ఉంది. ఇక్కడ లైట్ అయితే వెలుగుతుంది. ఖచ్చితంగా అయితే బండి స్టార్ట్ అయితే పోతుంది. ఓకే, ఇప్పుడు ఇది ఛార్జింగ్ అయితే లేదనమాట. ఒకసారి అయితే మనం కిక్ కొడదాము. ఎందుకంటే మనం ఛాన్స్ సేపర్ నుంచి అయితే కొడుతున్నాం కాబట్టి బ్యాటరీ అయితే డౌన్ అయిందనమాట. ఎందుకంటే ఛాన్స్ సేపర్ నుంచి మనం యూజ్ చేస్తున్నాం కాబట్టి ఇదైతే స్టార్ట్ అవ్వట్లేదు. ఓకేనా, ఇప్పుడైతే మనం కిక్ కొట్టి బండి అయితే స్టార్ట్ చేద్దాము. మనం సెల్ఫ్ తోటి అయితే ఎత్తలేదు కాబట్టి మనం ఇక్కడైతే కిక్ తోటి అయితే బండి అయితే స్టార్ట్ చేద్దాము. ఓకేనా, ఇప్పుడు నేను ఇక్కడైతే స్టార్ట్ చేస్తున్నాను చూడండి. ఓకే, మనకు ఒకటి కిక్ అయితే బండి అయితే స్టార్ట్ అయిపోయింది. ప్రాబ్లం అయితే క్లియర్ అయిపోయింది ఫ్రెండ్స్. చూసేది కదా, బండి అయితే మొత్తం పర్ఫెక్ట్ అయితే అయిపోయింది. వీడియో లెంత్ అనేది చాలా పెద్దగా అయిపోయింది. బండి అయితే మనకు పర్ఫెక్ట్గా అయితే స్టార్ట్ అయిపోతుంది. ప్రాబ్లం మొత్తం అయితే క్లియర్ అయిపోయింది. చూడొచ్చు మీరైతే బండి అయితే మనకైతే పర్ఫెక్ట్ అయితే అయిపోయింది. మీకు ఈ వీడియో ఎట్లా అనిపించింది, ఏమనిపించింది ఖచ్చితంగా అయితే కామెంట్ అయితే పెట్టండి. ప్రాబ్లం ఎప్పుడైనా BS6కి వస్తే ఈ రకంగా అయితే చేసుకోవాలి. సరేనా? ఓకే ఫ్రెండ్స్, మరొక మంచి వీడియోతో మీ ముందుకు వస్తా. ఓకే, ఉంటా. బాయ్ ఫ్రెండ్స్.